ކޮންމެ އަހަރެއްގެ ވެސް ޑިސެމްބަރު މަހުގެ 10 ވަނަ ދުވަހަކީ މަސްވެރިންގެ ދުވަސް. މީގެ ކުރިން ރާއްޖޭގަ އެންމެ ކުލަގަދަކޮށް ފާހަގަކުރި އެއްދުވަހަށް ހަމަ ޔަގީނުން ވެސް ވާނީ މަސްވެރިންގެ ދުވަސް. ބޯވާރެޔާ ރަތްގަދައަށްވަން ނުބަލާ، މަސްވެރިން ކުރާ ބުރަ މަސައްކަތަކީ ކޮންމެ ދިވެހި ދަރިޔަކު ވެސް އަގު ވަޒަން ކުރަން ޖެހޭ، އަދި ބަލައިގަންނަން ޖެހޭ މަސައްކަތެއް. ރެޔާ ދުވާލު މަސްވެރިން މަސް ބާނައިގެން ގުރުބާނީތަކެއް ވަމުންދަނީ ހަމައެކަނި އެ މީހުންގެ ހައްގުގައެއް ނޫން. ނުވަތަ ހަމައެކަނި އެ މީހުންގެ އާއިލާތަކަށް ކާންބޯން ދިނުމަށް ކުރާ މަސައްކަތެއްގެ ގޮތުގައެއް ނޫން. އެމީހުންގެ ނިންޖާ އަރާމު ނަގާލާ އެއް ހަފްތާ ނުވަތަ އެއަށްވުރެ ގިނަ ދުވަސްތަކެއް ވަންދެން ކަނޑުމަތީ ހޭދަކުރަނީ ދިވެހި ރައްޔިތުންގެ ހައްގުގަ. އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް މަސްވެރި އާއިލާތަކަށް ބަރޯސާވާ ބައެއް. އެކަން ކޮންމެ އިރެއްގެ ސުފުރާ މައްޗަށް ބަލާލުމުން ސާފު. ހެނދުނާ މެންދުރުގެ ނާސްތާޔާ ހަވީރުގެ ސައިގެ އިތުރުން ރޭގަނޑުގެ ކެއުން ވެސް މައިގަނޑު ގޮތެއްގަ ބަރޯސާ މިވަނީ އެއްކަލަ މަސްވެރިން ކުރާ ބުރަ މަސައްކަތުގެ މައްޗަށް. ތަފާތު މީރު ރިހަތަކާ ހެދިކާތައް ވެސް މި ހަދަން ޖެހެނީ މަސްވެރިން ބާނާ މަހުން. ކޮންމެ އަހަރެއްގެ ވެސް ޑިސެމްބަރު މަހުގެ 10 ވަނަ ދުވަސް މަސްވެރިންގެ ދުވަހުގެ ގޮތުގަ ފާހަގަ ކުރަމުން އަންނައިރު، މަސްވެރިންގެ ތެރެއިން ބޮޑުކަންނެލީގެ މަސްވެރިކަން ކުރާ ފަރާތްތަކަށް ބަލާލަމާތޯ. ދެ ހަފްތާ ވަންދެން ނުވަތަ މަސްދުވަސް ވަންދެން އާއިލާޔާ ތިމާގެ މީހުންނާ ދުރުގަ ކަނޑުމަތީގަ ހޭދަކުރަނީ ރައްޔިތުންގެ ހައްގުގަ. ނިންޖާ އަރާމު ގުރުބާނީކޮށް ކަނޑުމަތީގަ އެތައް ދުވަހެއް ހޭދަކުރިޔަސް، އެ ކުރާ މަސައްކަތް ބަލައިގަންނަނީ އަޅުގަނޑުމެންގެ ތެރެއިން ކިތައް މީހުންތޯ މިއީ ކޮށްލުން ރަނގަޅު ސުވާލެއް. ފަހަރެއްގަ އަޅުގަނޑު މިފަދައިން ސުވާލު ކޮށްލުމުން ތިޔަ ބޭފުޅުން އެކި އެއްޗެހި ހިތަށް އަރާފާނެ. ބޮޑު ކަންނެލި ބާނާ މަސްވެރިން ޝަކުވާ ކުރަނީއޭވެސް ތިޔަބޭފުޅުން ހިތަށް އަރާފާނެ. ކަން އޮތީވެސް އެހެން. ބޮޑު ކަންނެލީގެ މަސްވެރިން ޝަކުވާ ކުރާތާ 7 އަހަރަށްވުރެ ގިނަ ދުވަސް ވެއްޖެ. އެތައް ވައުދަކާއެކު ސަރުކާރުތައް އައިސް ބަދަލުވެގެން ހިނގައްޖެ. ބަދަލުނުވާ ކަމަކީ މަސްވެރިންގެ ޝަކުވާތައް. ކޮންމެ ބަޔަކުވެސް ވެރިކަމަށް އައުމަށްޓަކާ ވައުދުތައް ވާ ބީދައިން ތަކުރާރުކޮށް އެއް ވައުދެއް ވަމުން އާދޭ. އެއީ މަސްވެރިންގެ މަގާމް އަނބުރާ މަސްވެރިންނަށް ހޯދައިދިނުން. ކުރީ ސަރުކާރުން ބެޔަސް ނުބެޔަސްގެ ނަމުގަ ވައުދުވި. މިހާރު މިއޮތް ސަރުކާރުން ވެސް މަސްވެރިން ބާނާ މަހަށް ހަމަ އަގު ދޭނެ ކަމަށް ވައުދުވި. ނަމަވެސް އެއްވެސް ސަރުކާރަކަށް ޕޯޑިއަމްތަކަށް އަރާ ހޮޅި ވާހަކަ ދެއްކުން ފިޔަވާ ވީ ކަމެއް ނެތް. ކޮންމެ ސަރުކާރަކުން ވެސް މަސްވެރިންގެ ދުވަހު އެއް ވާހަކައެއް ދައްކާ. އެއީ މަސްވެރިން ހާލުގަ ނުޖައްސާނެ ވާހަކަ. މަސްވެރިންނާއެކު ސަރުކާރު އެއް ވާހަކަ. ނަމަވެސް ދައްކާ ވާހަކަޔާ ކުރާ އަމަލު ދިމާވާނީ ކޮން ދުވަހަކުންތޯ ސުވާލު އުފެދޭ. ސަރުކާރުން މަސްވެރިންނަށް އެއްބާރުލުން ދޭނެ ކަމަށް ތަކުރާރުކޮށް ތަސްބީހަ ކިޔާހެން ކިޔަމުންދާއިރު، ކޮންމެ ދުވަހަކު މަސްވެރިން ކުރާ ޝަކުވާތަކާ، އެ މަސްވެރިންގެ އާދޭސްތަކާ ކަންބޮޑުވުންތަކަށް ސަރުކާރުން ބީރު ކަންފަތެއް ދެނީ ކީއްވެތޯ؟ ގަނެ ތެޅިގެން އާއިލާޔާ ގައުމުގެ ހައްގުގަ މަސްވެރިން އެތައް ދަލެއް އޮހޮރުވަމުން އަންނައިރު، އެ ކުރާ މަސައްކަތުގެ އުޖޫރަޔާ ގާތްކުރާ އަދަދެއްވެސް ނުލިބޭ. ގަދަ ކަނޑުގަ ދޭހާ އެއްވަކާ، ވެހޭ ވާރޭއެއްގަ މަސްވެރިކަމުގަ އުޅުމަށްފަހު ބޭނި މަސްކޮޅު ކިރާލަން ދާއިރު، އެ ކިރޭނެ ގޮތެއް ނެތިގެން ކަނޑަށް އުކާލަން ޖެހޭ ހިސާބަށް ކަންކަން ގޮސްފަ އެބަހުރި. ނުވިތާކަށް އައިސް ހޯދުމުގަވެސް އިންތިހާޔަށް ދަތިތައް އެބަހުރި. ބާނާ މަހަށް ހަމަ އަގު ނުލިބި ކުޑަ އަގެއްގަ މަސްކޮޅު ކިރާލަން ޖެހުމުގެ ސަބަބުން މަސްވެރިން މާކަނޑުގަ މި ކުރަމުން އަންނަ މަސައްކަތަށް ސަރުކާރުތަކުން މާބޮޑު ސަމާލުކަމެއް ނުދޭކަން މިއީ ޔަގީން ކަމެއް. ފާއިތުވެދިޔަ ހަފްތާޔަށް ބަލާލާއިރުވެސް މަސްވެރިންގެ ޝަކުވާއަކަށްވީ ހަމަ އަގު ނުލިބުން. މިދިޔަ އޮކްޓޫބަރު މަހަށް ބަލާލަމާ ހިނގާ. އޮކްޓޫބަރު މަހުގަ ބޮޑުކަންނެލި ކިލޯއެއް 70 ރުފިޔާއަށް ކުންފުނިތަކުން ގަތްކަން ހަނދާންހުރީ ކިތައް މީހުންތޯ؟ އަގު ދަށްވަމުން ގޮސް 30އަށް ވެއްޓުމަކީ ކަންބޮޑުވާން ޖެހޭ ކަމެއް. ފަހަރެއްގަ ތިޔަބޭފުޅުންނަށް ހީވާ ގޮތުން ކަންނެލި މަސް ބާނާ އަދަދު މަދުވުމުން މިގޮތަށް ކަންތައް ދިމާވެދާނެ. ނަމަވެސް ވަނީ އެހެންތޯ؟ ބޮޑު ކަންނެލި ބާނާ ފަރާތަކުން މަސް ނުކިރިގެން އޮންނަން ޖެހޭ ވާހަކަޔަކީ އާ ވާހަކައެއް ނޫން. މަސް ނުކިރިގެން ކިއޫ ހަދައިގެން އޮންނަން ޖެހޭއިރު، ބައެއްފަހަރު މަސް ކުނިވެ އެއްލާލަން ޖެހުމުން ގެއްލުންވަނީ ހަމަ އެއްކަލަ ބޮޑު ކަންނެލީގެ މަސްވެރިކަން ކުރާ ފަރާތްތަކަށް އެކަންޏެއް ނޫން. ރައްޔިތުންނަށް އަދި ދިވެހި އިޤްތިޞާދަށްވެސް ބޮޑެތި ގެއްލުންތަކެއް ވާނެކަން އެއީ ކަށަވަރު ކަމެއް. ބޮޑު ކަންނެލީގެ މަސްވެރިކަން ކުރާ ފަރާތްތަކުން އެދެނީ ވީހާވެސް އަވަހަކަށް މިފަދަ ކަންތައްތައް ހައްލުކޮށްދިނުން. މީސް މީޑިއާގަ މަސްވެރިން އެ ފަރާތްތަކުގެ ކަންބޮޑުވުން ފާޅުކުރި. އެވަރުން ނުވެގެން މަޖިލީހަށް ސިޓީއެއް ފޮނުވާ ޕެޓިޝަނެއް ހުށަހެޅި. ފިޝަރީޒް މިނިސްޓްރީއާ މަޝްވަރާ ކުރި. އަދިވެސް ދަނީ މަސައްކަތް ކުރަމުން. ހިތާމައަކީ އަދިވެސް ބޮޑު ކަންނެލީގެ މަސްވެރިކަން ކުރާ ފަރާތްތަކުގެ މިފަދަ މައްސަލަތަކަށް ހައްލެއް ލިބިފަ ނެތުން. މަސްވެރިންގެ ވާހަކަ ދައްކާލާއިރު، ހަމައެކަނި ފޮނި އުއްމީދީ ބަސްކޮޅަކުން ކަންކަން ހައްލުވާ ވަރަށްވުރެ މަސްވެރިން ތިބީ މާޔޫސްކަމެއްގަ. ސަރުކާރުތަކަށް އިތުބާރު ގެއްލިފަ. މިއަދު އަޅުގަނޑުމެންގެ ހިތުގަވެސް މިނިސްޓަރ ޒަހާޔަށް ކޮށްލަން ބޭނުންވާ އެތައް ސުވާލެއް އެބަހުރި. ހަމައެކަނި ޕޯޑިއަމަށް އަރާ ވަޑައިގެން މަސްވެރިންނާއެކު ވާކަމަށް ތިޔަ ވިދާޅުވަނީ ކޮން ގޮތަކުންތޯ؟ މަސްވެރިންގެ މައްސަލަތަކަށް ހައްލެއް ގެންނާނެ ކަމަށް ވިދާޅުވާއިރު، އެކަމަށްޓަކާ އެއްވެސް މަސައްކަތެއް ނުކުރަނީ ކީއްވެގެންތޯ؟ އަމަލުން އެ ކަންތައްތައް ނުކުރެވިގެން ތިޔަ އުޅުއްވަނީ ކީއްވެގެންތޯ؟ ނޫންނަމަ ކަމަނާއަށް މަސްވެރިކަމަކީ ބޭކާރު މަސައްކަތަކަށް ވީތޯ؟ މަސްވެރިންގެ ޝަކުވާ އަޑުއައްސަވާ ހައްލު ހޯދުމަށް ހަރުދަނާ މަސައްކަތްތަކެއް ކުރައްވާ މަންޒަރު އަމަލުން ދައްކަވާ އަލުން މަސްވެރިންގެ އިތުބާރު ހޯއްދަވާ. މަސްވެރިކަމަކީ އަގުހުރި ސިނާއަތެއްގެ ގޮތުގަ ހެދުމަށް މަސައްކަތް ކުރައްވާ. ނޫނީ މި ސިނާއަތް ނެތިދިއުމަކީ ވެދާނެ ކަމެއް.